বেটিন্তর এমন এক জাত রে ভাই, তারা চাইবা আপনে তারার প্রশংসা করইন, যদি প্রশংসা না করইন গাল ফুলাইলায়, আবার প্রশংসা যদি করইন রে ভাই উল্টা পাল্টা কাম কাজ করে। ধরউক্কা আপনার বউ, আপনে গিয়া আপনার বউরে কইরা, "তুমারে যে সুন্দর লাগে", কিতা করবো জানোইন নি? ফলালান চাইবো, "হরো, ঢং বাদ দেও, বুড়া বয়সো ভীমরতি ধররা, আমার কাম কাজ আছে, হরো হরো" কইয়া বারই যাইবো। তুই বউ, জামাইয়ে তোর প্রশংসা করে, তুই খুশি অইতে না নি? যাইতা আনো কইছে না ভাই আপনারা। এরপরে ভাই মার বিষয়টা, মারে গিয়া কিমান কইলাম, "আমার আম্মার লাগি আমার যে মায়া" কইয়া আঞ্জা করি ধরলা, ধরি মায়া এগু দিলা, কিতা করবা জানোইন নি? "কুন মতলবে আইছত কও, টেকা রে বাবা তুমারে আইজ দেওয়া যাইতো না, তুমারে টেকা দিয়া দিয়া আমার আত একবারে খালি। তুমারে কইলাম নি রে গো, আমার টেকা দেও, মায়া এগু দিছি দিয়া জান বাঁচে না।" যাইতা এখন আমার আপনে কইন। বইনর বিষয়ে কিতা কইতাম? বইনরে কিমান কইলাম, মাঝে মাঝে পাম্পু সিংহ দেওয়া লাগে। বইনরে কিমান কইলাম, আমার বইনগু থাকায় মশারি টাঙ্গাইয়া দে, কইতেও ছাতা আনিয়া দিলা। কিতা কইবো জানোইন নি? কইবো, "বইন থাকা বান্দিগিরি করাইরায়, বউয়ের আইয়া লেওনর উষ্টা হনো আনিয়া দিবো।" যাইতা কেন কইছে, তুই বইন, তোর প্রশংসা করতাম পারতাম না নি? আর প্রশংসা না করলে আবার রাগ গুছা কর। যাইতা কেন কইছে। এরপরে লগর কুনু ফুড়িন যদি দেখইন রে ভাই, ক্লাসমেট, ইগু কিমান পড়াত খুব বালা, ইগুরে কিমান কইলা, "ওই যে, তুই এগু যে বালা রেজাল্ট করছত", কিতা কইবো জানো? কইবো, "না বে, পড়িতাম পারছি না, আমার তো রেজাল্ট আরো বালা অওয়ার কথা আছিল" কইয়া 100 খান লেকচার দিবো। তো রেজাল্ট বালা কইলা নি কইয়া ফাফ করলা, এখন তাই আরো বালা, অখান তুমার ব্যাখ্যা দেওয়া শুরু কর। যাইতা কেন আমার কইছে, কার প্রশংসা করতা? এরপরে গার্লফ্রেন্ড, প্রেমিকা, অনেকে মনে করতা পারইন আমি আমার প্রেমিকার কথা কইতাম, আমার নাই ভাই, আমার নাই। এখন ঘটনা ইখান নায়, ঘটনা অইছে গিয়া ধরো কুনু ফুড়িরে কিমান কইলা, প্রেমিকারে কিমান কইলা, এই যে, "ও, তুমারে খুব সুন্দর লাগে", কইবো, "কার লাখান সুন্দর লাগে?" কইলা, "তুমার লাখান সুন্দর আমরার ভার্সিটিত নাই।" কিতা কইবো জানোইন নি? কইবো, "অতার লাগি ভার্সিটিত যাও, ফুড়িন দেখার লাগি, না নি? ফুড়িন না দেখলে তুমি বুঝলায় কিলা ইতা থাকি আমি সুন্দর।" যাইতা কেন আমার কইছে। এরপরে ভাই ধরউক্কা আপনে ঘরর বুয়া আছে না নি? ঘরর বুয়ারে যদি কুনু সময় কও, মানষর অনেক বুয়া হুনি, ঘরর অতা থাকি হতা লইয়া যায় কিনা, আমরার বুয়াই ঠিক আছে গো বুয়া, তুমি এক বালা, তুমি আমরা কুনু জিনিস আইজ পর্যন্ত খুইছে না, কুনু আনো কুনু টেকা পয়সা পাইলেও আনি তুলিয়া দেও। কিতা কইবো জানোইন নি? কইবো, "ভাই, ইয়ে অইছে, ও, তাইন তো এখন আর রিক্সা চালাইতা পারইন না, তানর যে অসুবিধা, আমিও বেমারি আছি, আমরা ঘরর টিন তিন বার লাগবো।" তুমি প্রশংসা করলায় নি, আর গলাত তুমি টিন তিন বার লাগাইছো। যাইতা কেন আমারে আপনে কইন চাইন? ধরউক্কা আছইন না নি ভাবি টাবি, এরা গিয়া কইলা, "ভাবি, আপনারে যে সুন্দর লাগে", কিতা কইবা জানোইন নি? তাইন আরো সুন্দরী অখান প্রকাশ আরম্ভ করবা, "না রে ভাই, বিয়ার আগে আরো সুন্দর আছলাম, তে এখন কামে কাজে, ইতা তো আগনির সামনে গিয়া গিয়া চেহারাখান একবারে মরি গেছে।" যাইতা কেন আমারে আপনে কইন চাইন? প্রশংসা কার করতা, কিলান করতা? প্রশংসা করার কুনু লাইন নাই, প্রশংসা করলেও তারা উল্টা পাল্টা করিলায়। শেষ করার আগে বেটিন্তরে একটা কথা কই, মন দিয়া হুনো। সংসারে সাপে হোক আর বারার জঞ্জালে হোক, বেটাইন জ্বলিয়া আঙ্গার। ইবা তুমরা চাও তুমরা প্রশংসা করতা, প্রশংসা করলেও তুমরা আবার উল্টা মাতো। বেটাইন যাইতা কেন আমার এখন? তুমরা একটা সিদ্ধান্ত আইজকু দেও আমরারে।